హాయ్ ఫ్రెండ్స్, నేను మీ శంకర్ దగ్గుపాటి. ఫ్రెండ్స్, ఈ మధ్య నేను వీడియోస్ చేయట్లేదు, కొంచెం వర్క్ ప్రెజర్ ఎక్కువ ఉండటం వల్ల వీడియో చేయలేదు. ఫ్రెండ్స్, ఇప్పుడు ఒక వీడియో నేను చేశాను, దాన్ని అప్లోడ్ చేద్దాం అనుకుంటున్నాను. ఫ్రెండ్స్, ఈరోజు నేను చేసే వీడియో ఏంటంటే ఐఫోన్ ఎస్ఈ కొత్తగా లాంచ్ అయింది ఫ్రెండ్స్. 2020లో రిలీజ్ అయిన ఐఫోన్ ఇది మోడలు, బటన్ సిస్టము, సైజు 4.7 ఇంచెస్లో ఉంటుంది. దాని గురించి రివ్యూ, అదేవిధంగా అన్బాక్సింగ్ కూడా మీకు చేసి చూపిస్తాను. ఫ్రెండ్స్, మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తే కనుక ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫ్రెండ్స్. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఫ్రెండ్స్, ఇదిగోండి ఐఫోన్ ఎస్ఈ 2020లో వచ్చిన ఫోన్. ఇది బటన్ సిస్టమ్ వచ్చిన మొట్టమొదటి ఫోను. చూడండి ఫ్రెండ్స్, ఇది 128 GB ఇంటర్నల్ స్టోరేజ్. దీని రేట్ ప్రైస్ చూడండి 47,800. చూసుకోండి, ఇదిగో ఫోన్ సైజ్ వచ్చి 4.7 ఇంచెస్ సైజ్. ఇది మొట్టమొదటి బటన్తో వచ్చిన 2020లో ఫోన్. అన్నీ అంతకుముందు ఐఫోన్లు అన్నీ ఇప్పుడు వచ్చే సిరీస్లు అన్నీ అలా లేవు కదా. చూడండి ఫ్రెండ్స్, ఇదిగో చూడండి, పిన్ ఉంది ఇందులో, స్టిక్కరు, దానికి సంబంధించిన పేపర్స్, ఇన్స్ట్రక్షన్స్, దానికి సంబంధించినవి ఎలా చేయాలి ఏంటన్నది అందులో ఉన్నాయి. ఫ్రెండ్స్, చూద్దాం ఫ్రెండ్స్, ఫోన్ చూద్దాం. ఫోన్ ఓపెన్ చేస్తున్నా. వావ్, చాలా స్మూత్ ఉంది ఇది. చూడండి, లుక్ మాత్రం అదిరిపోయింది. చాలా లైట్ వెయిట్. అదిగోండి బటన్, బ్యాక్ సైడ్ ఐఫోన్ సింబల్. చూడండి సింబల్ ఎలా ఉందో, సూపర్ అదిరిపోయింది. దీని మీద కవర్ ఉంది, కవర్ ఓపెన్ చేస్తున్నాను నేను. లుక్ మాత్రం చాలా గ్లేజ్ వచ్చేస్తుంది ఫ్రెండ్స్. సూపర్ ఉంది అసలు. ఎగ్జైట్మెంట్గా ఉంది ఫోన్ అసలు. ఓకే, మామూలుగా లేదు అసలు. దీంతో పాటు ఇయర్ ఫోన్స్ చూడండి ఫ్రెండ్స్. ఓకే, పోర్ట్ చూడండి, ఐఫోన్ పోర్ట్లో. ఇది ఐఫోన్ పోర్ట్ డిఫరెంట్గా ఉంది. ఇది నార్మల్ ఫోన్ లాగా అది, ఇది వేరే ఉంది. ఇయర్ ఫోన్స్ సూపర్ క్వాలిటీ, మంచి సూపర్ ఉంటాయి. నెక్స్ట్ చార్జర్ ఫ్రెండ్స్, ఇది ఫాస్ట్ చార్జర్. ఇది చాలా స్పీడ్గా ఎక్కుతుంది. యూఎస్బి పిన్తో ఉంటుంది చూడండి. నెక్స్ట్ యూఎస్బి కేబుల్ ఫ్రెండ్స్. ఇది యూఎస్బి కేబుల్ ఫ్రెండ్స్. ఒక్కసారి మొబైల్ నేను ఆన్ చేస్తున్నాను చూడండి. యాపిల్ సింబల్ చూడండి, నైసా. చాలా బాగుంది ఫోను. ఇందులో బ్లాక్ కలర్ నేను ప్రిపేర్ చేశాను, బ్రదర్ తీసుకున్నాడు. దీన్ని అన్బాక్సింగ్ చేస్తున్నాం. హలో ఐఫోన్. ఇందులో సాఫ్ట్వేర్ సిరి ఉంటుంది, మనకి హాయ్ సిరి అంటాం కదా, ఆ టైప్లో ఉంటుంది. ఓకే, సెట్టింగ్స్ చేస్తాను ఫ్రెండ్స్. సెట్టింగ్స్ చేసిన తర్వాత నెక్స్ట్ వీడియో పెడతాను. ఫ్రెండ్స్, దీని వెయిట్ వచ్చి 148 గ్రామ్. డిస్ప్లే వచ్చి 4.7 ఇంచెస్.
ఫ్రెండ్స్ ఇందులో మనం యూట్యూబ్ చూస్తే కనుక కంటిన్యూగా 6 అవర్స్ బ్యాటరీ వస్తుంది మనకి. అదేవిధంగా పబ్జీ హెచ్డి ప్లస్ హై క్వాలిటీలో ఆడితే బ్యాటరీ మనకి 3 అవర్స్ 30 మినిట్స్ వస్తుంది. ఇలా వర్స్ నేను ఇచ్చాను చూడండి. అదే వాయిస్ కాలింగ్ మనం ఏం వాడడం, నార్మల్గా వాయిస్ కాలింగ్ అంటే 8 అవర్స్ వస్తుంది, మీకు ఎటువంటి ప్రాబ్లం ఉండదు బ్యాటరీ. థ్యాంక్ యూ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.